วันทากราบน้อม ต่างดวงดอกส้อม มธุปบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นตี้สักการะปู๋จา แก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน พุทธบริษัททุกท่าน ในช่วงต๋อนเย็นวันนี้ ก็จะได้น้อมนำทุกท่านเข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียง แม่ขจาร โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา เย็นวันนี้ก็จะเป๋นก๋านจัดรายก๋านในช่วงของรายการธรรมะบันเทิงใจ๋ ในช่วงต๋อนเย็นต๋ามสโลแกนตี้ว่า ฟังธรรมะบันเทิงใจ๋ ฟังสบายสบาย สไตล์ชิลๆ เมื่อค่ำยามแลง ศรัทธาญาติโยมเลิกก๋านเลิกงาน หรือบางท่านก็ยังอยู่ยังต้งยังนายังสวนเนาะ ก็ฟังกั๋นได้ ฟังผ่านโทรศัพท์มือถือก็ได้ ตางวิทยุก็ได้ ได้หลายช่องทาง เพราะว่ารายการธรรมะบันเทิงใจ๋ไลฟ์สดไปตางเพจรายการธรรมะบันเทิงใจ๋ และก็เฟซบุ๊ก ฐิตวุฒศิริภิกขุ แล้วก็ฮับฟังตางสถานีวิทยุ สามารถฮับฟังได้หลายช่องทางตวยกั๋น บ่ว่าศรัทธาจะอยู่ตี้ไหนตางใด ลางพ่องก็ก่ำลังเข้าบ้านเข้าจอง หรือป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้าเฮาบางเตื้อก็เยียะหาอาหาร ทำข้าวป๋าอาหาร บางเตื้อก็เปิดหื้อลูกหื้อหลานฟัง ก็จะได้สาระข้อคิดคติธรรมนะ เปิดก็เปิดหมอกปอดีปอดีเนาะ เปิดหมอกปอดีเนี่ยเนาะ ศรัทธาหมอกเฮาได้ยินได้อย่างเนี่ย ก็จะเป๋นข้อคิดในก๋านบรรยายธรรมะ หื้อกับศรัทธาญาติโยมในช่วงของรายการธรรมะบันเทิงใจ๋ ก็จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย และสามเณรธีรพล มณีวรรณ สามเณรวันนี้ก็จะมาร่วมในก๋านบรรยายธรรมะ ยกหยิบยกชาดก คือเรื่องเล่า หื้อกับศรัทธาญาติโยมได้สดับฮับฟังในช่วงต๋อนเย็นวันนี้ ตั้งแต่เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่มนะ ก็ในโอกาสนี้ก็จะได้บรรยายธรรมะหื้อกับศรัทธาญาติโยมนักศีลนักบุญตังหลาย กาเลนะ ธัมมสากัจฉา เอตมังคละมุตตมัง ก๋านฟังธรรมต๋ามก๋าล เป๋นอุดมมงคลสูงสุด อันเกิดจากสุตตะก๋านได้เรียนได้ฮู้ ได้เฮียนศึกษา นำมาปฏิบัติ นำมาคิดพิจารณาเป๋นสุตตะแล้ว เป๋นจินตามยปัญญา เป๋นภาวนามยปัญญา เรียนเพื่อฮู้ ฮู้แล้วนำมาปฏิบัติ มาพิจารณา ก็จะเป๋นก๋านปฏิบัติต๋ามธรรม อยู่ต๋ามธรรม เดินต๋ามธรรม ก็ในก่อนอื่นนั้นก็แจ้งศรัทธาญาติโยม ฝากประชาสัมพันธ์งานบุญในตางพระพุทธศาสนา อันดับแรกนั้นก็เป๋นงานบุญ งานปอยหลวง โดยเฉพาะอำเภอเวียงป่าเป้า ก็จะมีงานปอยหลวงอยู่ ต๋อนนี้ล่าสุดนี้ฮู้สึกว่าสองตี้เนาะ ตี้จะมีไปตางหน้าก็คือวันตี้ 2 เมษายนนี้ วัดสันมะเข็ด ครับ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นมีก๋านกิ๋นก๋านตาน ถวายตาน ฉลองกอยหลวงกุฏิ เนี่ยก็วัดสันมะเข็ด ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ไปฮ่วมกิ๋นฮ่วมตานกั๋นได้ วันตี้ 1 ถึง 2 เมษายน 2568 ตี้จะมาเถิงนี้ และสำหรับวันตี้ 9 จากสันมะเข็ด อำเภอเวียงป่าเป้าเฮานี่มีสองตี้ ไปตางหน้านี่นะ ถัดจากสันมะเข็ดก็วันตี้ 9 ถึง 11 เมษายน 2568 โอ้ ครูบาศรีหมื่น ซึ่งก็เป๋นพระนักจัดรายก๋านตวยกั๋นนะ ก็ฝากประชาสัมพันธ์แจ้งกับศรัทธาญาติโยม ครูบาเปิ้นก็จะมีปอยหลวงเน่อ ศรัทธาญาติโยมคลื่นสีขาวเฮา วันตี้ 9 ถึง 11 เมษา วันตี้ 9 เมษานี้ศรัทธาบ้านสันกู่ทองเปิ้นแห่ครัวตานข้าวถวายทั้งวัน แล้วก็วันตี้ 10 ครัวตานหัววัดต่างๆ ตี้ได้อาราธนานิมนต์ จ๋ำนวน 128 หัววัดนะ ในงานครั้งนี้ งานปอยหลวง ซุ้มประตู๋โขง แล้วก็ตลอดเถิงก๋ำแปงเปิ้นนะ ก๋ำแปงตวย ก๋ำแปงวัดนะ เปิ้นก็จะมีพิธียกฉัตรตวยนะ ศรัทธา ก็วันตี้ 9 วันตี้ 9 นี่ ศรัทธาบ้านสันกู่ทองเอาครัวตานเข้า วันตี้ 10 เมษา ก็คือครัวตานหัววัดต่างๆ ก็มาร่วมงานก๋านกิ๋นก๋านตานงานปอยหลวงของสมณะศรัทธาและคณะศรัทธาบ้านสันกู่ทอง วัดสันกู่ทอง ในงานวันตี้ 10 นี่ ก๋างวันมีซอหื้อสองกู้เน่อนะ ใผเป๋นเอฟซีใผ ใผเป๋นเอฟซีจ้างซอ ใผเป๋นเอฟซีตุ๊เจ้า ก็ไปฮ่วมกั๋นเน่อ ญาติโยม กิ๋นฮ่วมตานหาม กิ๋นหวานตานต้อมนี่หรอก ถ้าแนมว่าไปซับเกอใผอ๋อละ บ่าเล่นบ่ดายเนาะ บ้านเฮามีเมืองกะลิงกะลาด ตังหว่องตังไก๋ปู้น ก๋างคืนมีรำวงย้อนยุคนะ วันตี้ 10 แล้ววันตี้ 11 ก็ อู้ ก็จัดงาน เป๋นอันเป๋นอุดมมงคลแหมวันนึ่งนะ หัววัดเข้าแล้ว วันตี้ 11 เมษา ต๋อนเจ๊ามีพิธีบวงสรวงเทพเทพาอารักษ์ แล้วก็ยกพระพุทธรูปประดิษฐานบนซุ้มประตู๋โขง พร้อมกับพิธียกฉัตรตวย ฉัตรซุ้มประตู๋โขง โอ้ ซุ้มประตู๋โขงเปิ้นงามนะ ศรัทธาญาติโยม วัดดอนจั่นเฮาเมื่อใดจะมีบารมีอย่างเปิ้นบ่ฮู้อะ ประตู๋ก็กรีนแล้วนะ เดี๋ยวนี้นะ รออยู่ครับ รออยู่เนาะ รอป้อเอี้ยง ป้อเลี้ยงเอี้ยงคำเนาะ ครับ นะ ก็ผาตนารออยู่ นะ ซุ้มประตู๋ ก็ได้ประตู๋โขงอย่างเปิ้นกั๋นลอ เอาแต่นี่ของเฮา อ้อมกำนี่ใส่กว้างแหมน้อยเนาะ ครับ กว้างนักอยู่ เอาหมวกรถบัสรถเมล์มันเข้าได้หมด ก็เพราะว่าอนาคตมันเนาะ อนาคตไปตังหน้าเนี่ย รถเขาจะแป๋งมาจาใดบ่ฮู้ แต่ก่อนเปิ้นก็ว่า โอ้ มันกว้างละ ใผจะไปมาปะล้ำปะเหลือ มาเบียดกั๋นปะล้ำปะเหลือ รถก็มีบ่กี่คัน บัดเดี่ยวแป๋งรถออก เปิบออกตังข้างติ๊กๆ อะ เข้า เออ เปิบออก เปิบออกอะ เดี๋ยวแว่นนูนออกมายังได้ก็มีนะ ศรัทธาญาติโยม บัดเดี่ยวนี้ เออ เป๋นว่าซุ้มมันเลยกรีดไปเหีย แล้วก็บวกกับมันเก่าไปตวย ของวัดสันกู่ทองนี่เปิ้นแป๋งแหมใหม่ลอ โอ้ งามนะ เจ้าภาพเปิ้นมีเนาะ เจ้าภาพเปิ้นพร้อม ศรัทธาก็พร้อม เปิ้นจะได้จัดงานปอยหลวง 3 วัน 3 คืนกั๋นนะ เนาะ ก็ฝากประชาสัมพันธ์ ในก๋านนี้ก็ท่านใดจะร่วมบุญร่วมกุศล ตลอดเถิงโรงทานก็ดีเนาะ ติดต่อได้ตี้พระอธิการจำนัน สุทธิโร หรือครูบาศรีหมื่น เจ้าอาวาสวัดสันกู่ทอง พระนักจัดรายก๋านเฮานี้แหละ ศรัทธา ครูบาเปิ้นก็จะจัดรายก๋านอยู่ตลอดเนาะ ช่วงนี้ อย่างใดก็เอิ้นครูบาเปิ้นไปเน่อ ใผจะร่วมบุญร่วมกุศล ร่วมโรงทาน ก็เอิ้นกระจ๋ากั๋นไปเนาะ ทีนี้ก๋านทำบุญน่ะ มันแล้วแต่จิตเจตนาของเฮาต้านตังหลาย ก๋านทำบุญในพระพุทธศาสนา อาตมาก็ย้ำหลายเตื้อว่าบุญนั้นเกิดจากก๋านหื้อตาน ครับ ฮักษาศีล เจริญเมตตาภาวนา ก๋านฮักษาศีลก็ดี ก๋านปฏิบัติ ไปร่วมงานหลวงงานราษฎร์หมู่นี้ แล้วไปฮ่วมเปิ้นพัฒนา เฮาก็ได้พัฒนากาย พัฒนาใจ๋เฮาไปตวย ก็ได้ทั้งสามอย่าง ตาน ศีล ภาวนา ไปพร้อมๆ เดียวกั๋น อันจะเป๋นกุศล เป๋นบุญ เป๋นกุศล ลองบ้านเฮาฮ้องว่าบุญ เป๋นบุญ เป๋นกุศล มักจะอู้ติดกั๋นเนาะ กำว่าบุญกุศลนี่นะ บุญคือหยัง กุศลคือหยัง แล้วก็จะได้มาอู้หื้อศรัทธาขยายความจากสัปดาห์ตี้แล้วแหมครั้งนึ่ง ในเรื่องของบุญ บาป กุศลกับอกุศลมันเป๋นจาใดนะ ก็คือความหมายมันก็เป๋นกรรมหมดอะ ทั้งหมดเนี่ย ทั้งสี่ตั๋วนี่นะ ครับ กรรมหมดอะ ทำกรรม ทำกรรม สร้างกรรม กรรมใดตี้ควรสร้าง กรรมใดบ่ควรสร้างก็คือเป๋นบาป เป๋นอกุศล บาปก็คือสิ่งตี้ทำแล้วจิตใจ๋เศร้าหมอง ไปสู่ทุคติ อันเป๋นตี้เปิ้ง ถ้าอกุศลคือบ่ฉลาดในธรรมทั้งปวง บ่ใจ้คุณงามความดี เป๋นก๋านผิดศีลผิดธรรม อกุศลคือบ่เจริญจิต บ่เจริญใจ๋ บ่เจริญด้วยปัญญา ต่างกับบุญก็คือความสุขก๋ายสุขใจ๋ เกิดความปีติ เป๋นกุศลคือผลแห่งก๋านทำบุญ ความฉลาดในขณะตี้เฮาทำบุญ มันมักจะเกิดขึ้นตวยกั๋น ต่อเนื่องกั๋นมา ถ้าแยกเป๋นกุศล อกุศล เป๋นบุญ เป๋นบาปนี่ เวลาแยกประเภทของกรรมเนี่ย เฮามักจะแยกเป๋นกุศลกรรม และอกุศลกรรม อันนี้มาเป๋นคู่ตวยกั๋น มาพร้อมกั๋น ก็คือง่ายๆ ก็คือเป๋นบุญเป๋นบาปนะ บุญเป๋นบาปก็คือก๋านลงมือกระทำ ลงมือกระทำก็ดี ด้วยก๋ายก็ดี ด้วยวาจาก็ดี ด้วยใจ๋ก็ดี บุญเป๋นบุญเป๋นบาป หรือบุญกรรมและบาปกรรม เฮาก็จะอธิบายเรื่องของกรรมน่ะได้ชัดเจนยิ่งขึ้น เฮาอธิบายความหมายของกำว่ากุศล อกุศล บุญบาปได้ด้วยอย่างใด ตั๋วแรกก็คือตั๋วว่ากุศลคืออะหยัง กุศลมีความหมายว่าจาใด บางครั้งบางทีหมู่เฮาต้านตังหลายอาจจะเข้าใจ๋ อาจจะเป๋นพร่าๆ มัวๆ เข้าใจ๋พ่อง อย่างเปิ้นเจิญร่วมกุศลมา ได้ยินอย่างซองกุศล ซองจาใด ซองกุศล บางทีฮู้สึกสะพัดมามันนี่น่ะ เมษานี่ซ้ำฮ้ายก่ะ เดี๋ยวโรงเรียนว่ะ เดี๋ยวจากกลุ่มนั้นกลุ่มนี้ เดี๋ยวหมู่บ้าน เดี๋ยวหยังหลายๆ ตี้หลายๆ ตาง เป๋นซองกุศล อันว่ากุศลมันเป๋นจาใดอี้เนาะ เฮาก็อาจจะว่า เออ กุศลก็คือก๋านทำบุญนะ บุญเมื่อทำแล้วมันคือความสุขใจ๋ ความสบาย แต่ถ้ากุศลมันก็จะมีต่อไปแหมว่า ผลของมันตี้มันเกิดขึ้นน่ะ ก็คือประโยชน์ตี้เกิดจากตี้เฮาทำบุญไป เนี่ย มันก็คล้ายๆ กับตั๋วกุศลเนี่ย เป๋นก๋านตี้มันจะนำหื้อเกิดประโยชน์ เช่น เฮาทำบุญผ้าป่าก็ดีเนาะ เปิ้นก็จะได้เอาไปประโยชน์ เช่น ประโยชน์สาธารณะ ซ่อมหลังคา มุงหลังคา เป๋นกาด เป๋นลี เป๋นถนนหนตาง พัฒนาต๋ามห้วยหนองคลองบึงอะหยังหมู่เนี่ย อย่างโรงเรียนอี้เนาะ เป๋นวัสดุอุปกรณ์เพื่อการศึกษาอย่างเงี้ยก่ะ เป๋นทุนสำหรับเล่าเรียนหื้อเด็กยากจนพ่องหยังพ่องนะ จ้วยกั๋น อันเนี้ยคือประโยชน์ตี้มันผูกเนื่องมาจากกำว่ากุศลนะ ก็ต้อง แล้วบุญนี่ก็คือเกิดความสุขใจ๋ เกิดความอิ่มใจ๋ ทีนี้เนี่ย อย่างบางทีเฮาก็เข้าใจ๋อาจมัวๆ พลางๆ กำว่ากุศลต๋ามบ้านๆ เฮาเนี่ย ก็เหมือนกับว่า ไปจ้วยกั๋นนะ ในความหมายนี้ แต่ถ้าในตางธรรมนั้น กำว่ากุศลต๋ามหลักครูบาอาจ๋ารย์เปิ้นแยกความหมายไว้สี่อย่างนะ ตี้เรียกว่ากุศล ความหมายตี้นึ่งเรียกว่าอโรคยะ แปลว่าไม่มีโรค หมายความว่าเป๋นสิ่งตี้เกื้อกูลต่อสุขภาพ กำว่าสุขภาพในตี้นี้หมายถึงสุขภาพของจิตใจ๋ เป๋นฐานของสุขภาพก๋ายตวย ถ้าจิตใจ๋ดี มีจิตใจ๋เข้มแข็ง สมบูรณ์ ก็เหมือนกับร่างก๋ายเฮาเนี่ย บ่มีโรค ก็เป๋นร่างก๋ายตี้แข็งแรงสมบูรณ์ จิตใจ๋ของเฮาบ่ถูกโรคหรือกิเลสเบียดเบียน ก็เป๋นจิตใจ๋ตี้แข็งแรงสมบูรณ์ บ่มีความตระหนี่ บ่มีความขี้จิขี้ถี่ ขี้เหนียวนะ สบายคล่องแคล่ว ใช้งานได้ดี อันนี้หมายถึงกุศลตั๋วแรกคือความบ่มีโรคนั่นเอง ก็คือสุขภาพใจ๋ดี เมื่อสุขภาพใจ๋ดี ร่างก๋ายก็แข็งแรง เหมาะแก่ก๋านใจ๊งาน จิตใจ๋แบบนี้เรียกว่าเป๋นจิตใจ๋บ่มีโรค ในความหมายตี้สองของกำว่ากุศลนะ คืออนวัชชะ ก็คือว่าเมื่อทำแล้ว ประพฤติแล้ว บ่เสียหาย เป๋นของตี้มันบ่มีโต้ษ คือบ่มีสิ่งมัวหมอง บ่สกปรก บ่บกพร่อง มีความสะอาดผ่องใส ปลอดโปร่ง ผ่องแผ้ว เป๋นต้น คือทำแล้วบ่เสียหาย บ่มีโต้ษ เอาง่ายๆ ว่าเมื่อทำลงไปแล้ว ด้วยก๋ายก็ดี ด้วยวาจาก็ดี ด้วยใจ๋ก็ดี มันเป๋นสิ่งตี้สะอาดบริสุทธิ์ ในความหมายตี้สามต่อมาของกำว่ากุศล ก็มาจากกำว่า โกศลสัมพูต นะ โกศลสัมพูต นี่คือความหมายของกุศล ในความหมายตี้สาม ซึ่งแปลว่าเกิดจากปัญญา กุศลตั๋วนี้คือเกิดจากปัญญา ก็คือสรุปก็คือกุศลคือความฉลาด ฉลาดอะหยัง ก็คือฉลาดฮู้ ฉลาดเข้าใจ๋ ฉลาดด้วยเหตุผล เออ จาใดเปิ้นเถิงจัดผ้าป่าหา จาใดเปิ้นเถิงจัดกฐิน จาใดว่าจะต้องนั่น จะต้องนี่ นะ ด้วยเหตุผล ทำหื้อมองเห็นในตั๋วปัญญา มองเห็นความดี ฮู้บาปบุญคุณโต้ษ ฮู้ประโยชน์ ว่าสิ่งนี้เป๋นประโยชน์ ร่วมประพฤติ ร่วมกั๋นปฏิบัติ ฮู้ว่าสิ่งไหนบ่ใจ้ประโยชน์ ทำด้วยจิตใจ๋ตี้สว่าง บ่โง่เขลามืดมัว เรียกว่าความสว่างของจิตใจ๋ เมื่อมีกุศลเกิดขึ้นในจิตใจ๋ของเฮาแล้ว บ่ปิดบังปัญญา ใจ๋ก็สว่าง บ่มืดบ่บอด มองอะหยังก็ถูกต้องต๋ามความเป๋นจริง เนี่ย อันเนี้ยคือก๋านทำบุญจะได้กุศล บ่ได้กุศล ก็ต้องเกิดความฉลาดทางปัญญา มีเหตุมีผลตวย แล้วก็อย่างเหมือนข้อต้นๆ ตะกี้ตี้ผ่านมา ก็คือก็ต้องประกอบด้วยอะหยังอะ ต้องบ่เสียหายตวย สิ่งตี้ทำน่ะ บ่เป๋นพิษเป๋นภัย บ่ใจ้ว่าเอาสิ่งเสพติด เอาของมึนเมา เอาไปตานไปหยังก็บ่ถูก ประมาณเนี้ย ของตี้เป๋นโต้ษ เป๋นอะหยัง เฮาก็บ่ไปตาน บ่ไป อันเนี้ย ก็ระมัดระวังในก๋านประพฤติปฏิบัตินั่นเอง กุศลในความหมายตี้สี่คือ อันนี้ข้อสุดท้าย ข้อนี้ก็สำคัญ รองมาจากโกศลสัมพูต ก็คือความฉลาดทางปัญญา ฮู้เหตุฮู้ผล ในสิ่งตี้เฮาประพฤติ ในความหมายตี้สี่ก็คือสุขวิบาก ก็คือวิบากคือตั๋วส่งผล อีกเตื้อเนาะ ถ้าแยกเป๋นกำ สุขก็คือความสดชื่นร่าเริงเบิกบานผ่องใส ทั้งนี้ก็คือสรุปว่าสุขวิบากก็คือมีสุขเป๋นผลน่ะ ผลตี้เกิดจากก๋านทำกุศลน่ะ ผลของมันคือมีความสุข ทำหื้อเกิดความสุข เวลาทำจิตใจ๋ก็โปร่งโล่งสบายสดชื่นร่าเริงผ่องใสสงบเย็น บ่เร่าร้อน บีบคั้นอึดอัดคับหรือคับแค้น ตี้ว่ามาสี่ข้อนี้มีความหมาย เป๋นความหมายของกำว่ากุศล เป๋นความหมายตี้เอามา ต้องมีองค์ประกอบสี่ข้อเนี่ย เป๋นลักษณะนะ ขึ้นมาตี้จะเอามาพิจารณาวินิจฉัยตัดสินว่าสิ่งไหนเป๋นกุศล จะต้องบ่มีโรค ต้องเกื้อกูล มีจิตใจ๋แข็งแรงสมบูรณ์ จิตใจ๋คล่องแคล่วใช้งานได้ดี ก็คือความบ่มีโรคนั่นเอง ข้อสอง อนวัชชะ คือทำไปแล้วบ่มีโต้ษ บ่มีมลทิน บ่มัวหมอง บ่เสื่อมเสีย มีความสะอาดบริสุทธิ์ ผ่องแผ้วปลอดโปร่ง ประการตี้สามคือโกศลสัมพูต มีปัญญาฮู้เหตุฮู้ผล ฮู้ดีฮู้ชั่ว สว่างไม่มัว ไม่มืดมัว และข้อตี้สี่ สุขวิบาก เมื่อทำแล้วส่งผลเป๋นความสุขนั่นเอง ทำด้วยความโปร่งสบาย ทำแล้วแช่มชื่นเย็นใจ๋ บ่ใจ้ว่าแข่งกั๋นทำบุญ แข่งกั๋นเอาหน้า เอากั๋นติ๊กๆ ในขณะตี้กระเป๋าสตางค์ก็แห้ง จะแห้ง ปิ๊กไป เดือดร้อนลูกเมียแหม เดือดร้อนผัวลูกเต้าในครอบครัวแหม ทำแล้วจะต้องบ่เดือดร้อนทั้งต๋นและผู้อื่น ก็ก๋านทำบุญนั้นบ่ใจ้เพียงเฉพาะก๋านหื้อทาน ทำบุญนั้นจะต้องประกอบด้วยศีล เนาะ ตาน ศีล ภาวนา ตี้จริงมี 10 ข้อได้นะ เช่น ก๋านอนุโมทนากับคนอื่นตี้เปิ้นได้ดี มีมุทิตา ความแสดงความยินดีเนี่ย และก๋านหื้ออภัยซึ่งกั๋นและกั๋น เหล่านี้ก็ล้วนเป๋นบุญทั้งนั้น ศรัทธาญาติโยม เมื่อทำแล้วแช่มชื่นเย็นใจ๋ มีความสุข เป๋นวิบาก วิบากตั๋วนี้ดีเนาะ สุขวิบากนี่นะ ตัวอย่างลักษณะอาก๋านของกุศลตี้เฮาไปทำบุญทำอะหยังต่างๆ เนี่ย เกิดขึ้นในใจ๋ เช่น มีเมตต๋าเป๋นอย่างใด พอเมตต๋าเกิดขึ้นในใจ๋ปุ๊บ มันก็เย็นน่ะ ความตี้อาฆาตพยาบาทก็บ่ค่อยมีละ จิตใจ๋ก็บ่มีโรค จิตใจ๋มีความเข้มแข็งในตั๋วของมัน มีความเอิบอิ่มสบาย เย็นชื่น ยิ้มได้ ปลอดโปร่งผ่องใส ทั้งใจ๋ทั้งก๋ายราบรื่นผ่อนคลาย เลือดลมก็เดินคล่อง บ่เป๋นความดันเบาหวาน เนี่ย บ่เป๋นภาวะซึมเศร้า บ่เป๋นโรคเครียด เกิดความสว่างอยู่ภายใน มีความสุขนะ และก็ในทางตรงข้ามเนาะ ญาติโยม ถ้ามีโทสะเกิดขึ้นเป๋นอย่างใด ก็พอโทสะหรือความโกรธ ความกึ๊ดประทุษร้ายเกิดขึ้น ตี้มันบ่ใจ้เมตต๋า ฮู้สึกเผ็ดร้อน เร่าร้อน จิตเป๋นโรคละ จิตก็บกพร่องละ ในขณะตี้ร่างก๋าย เวลาเฮาโกรธขึ้นมา ก๋านสูบฉีดเลือดมันก็เปลี่ยนไปต๋ามหลักวิทยาศาสตร์ของร่างก๋าย ก๋านเผาผลาญอย่างต่างๆ นะ มีความเปลี่ยนไป ถูกบีบคั้น เมื่อเฮาสั่งสมก๋านประทุษร้ายบ่อยๆ หรือมีความโกรธความเกลียดบ่อยๆ มันมักจะบ่ค่อยสบาย ถูกเบียดเบียน ขุ่นมัว บ่บริสุทธิ์ บ่สะอาด จิตใจ๋เฮาบ่ค่อยผ่องใสเต้าใด นะ เลือดลมคลั่ง มืดมัว เหมือนบ่ฮู้ บ่ได้กึ๊ด บ่มองอะหยังเป๋นบุญคุณ บ่นึกเถิงโต้ษตี้มันจะเกิดขึ้น หากยับยั้งชั่งใจ๋บ่ได้ ก็แน่นอนว่าย่อมจะพาไปในทางตี้บ่ถูกบ่ควร ผิดศีลผิดธรรม เพราะฉะนั้นแล้วกุศลและอกุศลจึงบ่ต้องไปผ่อในผลข้างนอก พอมันเกิดขึ้นในใจ๋ก็บอกตั๋วของมันได้ทันที ว่าปรากฏผลแก่จิตใจ๋จาใด ถ้าเป๋นกุศลก็ต้องประกอบด้วยสี่ข้อ ถ้ามันเป๋นกุศลมีความโกรธเป๋นพื้นฐาน ความโลภ ความหลง นี่เป๋นความหมายในตั๋วของมัน สามารถชั่งตวงวัด เปรียบเทียบได้ ในจิตในใจ๋ของเฮาฮู้ได้ตั๋วเก่า ถ้าถามว่าดีชั่วมีจริงก่อ ก็บอกง่ายๆ ก็นั่นน่ะ ใจ๋เป๋นกุศลก็บ่ใจ้ หรือว่าอกุศล ในขณะตี้มันเกิดขึ้น มีโลภ สบายดีก่อ ปลอดโปร่งก่อ จิตใจ๋เป๋นจาใด น่ะ แล้วมันจะเกิดประโยชน์หรือเกิดโต้ษ เฮาก็บอกได้เลยว่ามันเป๋นกุศลหรืออกุศล เป๋นบาปหรือเป๋นบุญนะ เฮาก็บอกได้ ตัดสินได้อยู่ในตั๋วของมัน คำตอบบ่ได้อยู่ตี้ไหนไก๋ บ่ต้องไปถามใผนะ ใจ๋ของเฮารับรู้เอง ฉะนั้นแล้วบาปบุญคุณโต้ษนรกสวรรค์อยู่ตี้ไหน อยู่จิตใจ๋เฮานี่แหละ ศรัทธาญาติโยม อโรคยะก็แปลว่าบ่มีโรคนะ กำว่ามีโรคนี่หมายถึงว่าเป๋นโรคทางจิตทางใจ๋ มีจิตใจ๋นี่เข้มแข็ง แข็งแรง ทนต่ออำนาจกิเลสตี้มาครอบงำ ตี้มาผ่าน มาแวะ มาเวียน มาเคาะประตู๋หน้าบ้าน มาเคาะประตู๋ในจิตในใจ๋เฮา อาจจะผ่านไปพ่อง มีโลกธรรมพ่อง มียศเสื่อมยศ มีสุข มีตุ๊กข์ มีลาภ มีสรรเสริญนินทา บ่หวั่นไหวต่อกระแสเหล่าเนี้ย ทั้งโลภ โกรธ หลง สามตั๋ว อันตี้จะเป๋นพญามารเสนามารนี่นะ พญามารเสนามาร มันจะมาแวะเวียนอย่างเปิ้นเตียวกองนี่ก่ะ ถ้าบ้านไหนเปิดฮับประตู๋อะ เอาประตู๋เปิดฮับเหมือนใจ๋ฮับมันเข้ามาเนี่ย เอ้า มันก็รุ่มร้อนเหมือนไฟอะ ไฟสามก๋อง ไฟคือโลภะ คือความโลภ โทสะ คือความโกรธ โมหะ คือความหลงนะ ก็ต้องปิด ฮู้จักปิด ฮู้จักเปิดฮับเอาเฉพาะสิ่งตี้มันดี และผลตี้มันจะเกิดขึ้นในตั๋วของเฮา ในจิตในใจ๋ เหมือนประตู๋ เมื่อเฮาปิดเข้าไปฮับสิ่งใดไป เอาเปื้อนบ้านตี้ดี หรือเอาเปื้อนบ้านตี้บ่ดีนั่นเอง มันก็เป๋นประมาณเนี้ย ญาติโยม นะ พระพุทธเจ้าตรัสกับคันธียะ ท่านมาคันธียะไปสนทนาธรรมกับพระพุทธเจ้า โดยอ้างสุภาษิตกล่าวว่า อโรคยาปรมาลาภา ซึ่งในตี้นี้เขามีความเข้าใจ๋ว่าโรคก๋าย แต่พระพุทธเจ้าตรัสว่ามันบ่ได้หมายเถิงคับแคบเต้าอั้นนะ แต่หมายเถิงความบ่มีโรคตางใจ๋ตวย ใจ๊ในทุกระดับ สำหรับจาวบ้านก็ใจ๊ได้ในระดับโรคตางก๋ายธรรมดา เจ็บหัวเป๋นไข้ก็ฮักษาต๋ามอาก๋าน กิ๋นยาพารา ไปหาหมอหายูกหายา เจ็บเขี้ยว เจ็บกาง กางบิดกางเบี้ยว คอเขี้ยวบ่ลำนี่เนาะ แข้งชึงขาชึงนี่ โอ้ อันนี้ตุ๊กๆ เมินนี่ ก็ในพระพุทธเจ้าตรัสไว้ในพระสูตรในมัชฌิมนิกาย หมายถึงพระนิพพานว่าเป๋นภาวะบ่มีโรคโดยสมบูรณ์ เนี่ย ถ้าเปรียบแหมอย่างนึ่ง ตั้งแต่ในจิตใจ๋ หมายความว่าภาษิตนี้ใจ๊ได้ทุกระดับ ตั้งแต่ระดับจาวบ้านไปจ๋นเถิงบรรลุนิพพาน ก็คือจิตใจ๋บ่ได้ห่อหุ้มกับอำนาจแห่งกิเลสตังหลาย ปราศจากกิเลส ความหมายของกำว่ากุศลก็หื้อเข้าใจ๋ต๋ามในลักษณะตี้ได้บรรยายมาข้างต้น แล้วก็ส่วนตี้เป๋นอกุศลคือธรรมตี้เป๋นตรงข้าม ตี้ยกตั๋วอย่างเข้าไป เมื่อเช่น เมตต๋าเกิดขึ้นในใจ๋เป๋นจาใด โทสะเกิดขึ้นมันเป๋นจาใด ลักษณะ ก็จะผิดกั๋นหันชัดเจน ผลของมันก็ต่างกั๋น อย่างตี้เรียกว่าเป๋นสันทิฏฐิโก เห็นเอง รู้เอง นะ อย่างกำว่าสันทิฏฐิโกน่ะ พึงรู้เอง เห็นเอง ทันต๋า ถ้าอู้เถิงเรื่องบุญ มันก็จะอู้กั๋นเถิงเรื่องบาปเนาะ ครับ เนาะ มันต่อเนื่องกั๋นนะ บุญกับบาป บุญกับกุศล บาปกับอกุศลมันกู้กั๋น ในหลายตี้อาจจะใจ๊แตนกั๋น อย่างเฮาหันเนี่ยเนาะ อย่างเฮาได้คุ้นเคยเนาะ บาปบุญ กุศลกับอกุศล เป๋นถ้อยกำตี้ขยายความซึ่งกั๋นและกั๋น เช่นว่าภิกษุยังฉันทะหื้อเกิดขึ้น ระดมความเพียรเพื่อปิดกั้นบาปอกุศล ซึ่งยังบ่เกิด บ่หื้อมันเกิดขึ้น นี่เรียกว่าสังวรปธาน ก็คือสังวรสำรวมอะ บ่หื้อกิเลสมันเกิดขึ้น อันใดตี้เกิดขึ้นก็เปียรพึงขจัดออกไปด้วยความเพียร บ่หื้ออกุศลเข้ามา แต่สำหรับบุญกับกุศลแล้ว ก็บอกว่ามันมีความกว้างนะ มันมีกว้างแคบกว่ากั๋นอยู่น้อยนึ่งนะ สำหรับบุญกับกุศลนะ ศรัทธา มันคล้ายๆ กั๋น แต่ว่ามันแคบอยู่กั๋นน้อยนึ่ง ก็คือกุศลนั้นใจ๊ตางโลกิยะและโลกุตตระ เป๋นกำก๋างๆ ได้ และเป๋นกำตี้ใจ๊ในตางหลักวิชาก๋านมากกว่านะ อาจจะเป๋นตางก๋านกำว่ากุศล บางทีก็ระบุว่าโลกิยะกุศล โลกุตตระกุศล ในตางโลกและตางหลุดพ้นในตางธรรมนะ แต่ถ้าพูดเป๋นก๋างๆ ก็จะเป๋นโลกิยะก็ได้ เป๋นโลกุตตระก็ได้ แต่สำหรับกำว่าบุญนิยมใจ๊ในระดับโลกิยะมากกว่าละ ศรัทธา บุญน่ะเนาะ อย่างใผทำก็ได้อะเนาะ ครับ บุญมันมีตั้งสามอย่างนะ ใผก็ปรารถนาจะทำบุญ ทำบุญได้หมดนะ อันนี้เป๋นผลตี้เกิดขึ้น มักจะอยู่ในระดับของโลกิยะ เช่น จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอข้าพเจ้าผิวพรรณวรรณะดี รวยๆ ปังๆ เฮงๆ อย่าง ก็คืออยู่ในระดับของตางโลกไง หื้อเจริญในตางโลกมากกว่านะ กำว่าบุญเนี่ย เช่น ใผผิวพรรณดีก็หื้ออาหารก๋านกิ๋น บ่อดบ่ผอม บ่ตุ๊กข์บ่ยากกว่าใผอี้นะ พลานามัยสมบูรณ์แข็งแรง ถวายคิลานะเภสัช ถวายเสนาสนะ มีตี้อยู่ตี้กิ๋นตี้อาศัยตี้ดี ภูมิประเทศอันควร ประมาณเนี้ย ก็คือเป๋นบุญเพื่อผลตี้เกิดขึ้นนั้น เป๋นในระดับโลกิยะ ก็คือตางโลกนั่นเอง ตางโลก ความสุขตางโลก มีบางแห่งก็เหมือนหันใจ๊กับโลกุตตระอยู่พ่อง อย่างตี้เรียกว่าโอปปาติกปุญญะ แปลว่าบุญตี้เนื่องด้วยอุปาทิ บุญเนื่องด้วยจาใด ก็คือ บางทีก็ใจ๊ตรงๆ ว่าโลกุตตระปุญญะจะต้องประกอบด้วยบุญในเนี่ย จะต้องระดับปัญญาตวย บุญ เช่น บุญนั้นจะต่อเนื่องทำหื้อเกิดกุศล เมื่อเฮาทำแล้วกุศลก็คือฉลาด บ่มีโรค บ่มีภัยเนาะ แล้วก็อะหยังแหม อันสุดท้ายคือเมื่อทำไปแล้วเกิดประโยชน์เนาะ ครับ บ่เป๋นโรคตางใจ๋ เหมือนกับเปิ้นจะทอดกฐิน เอ๊ะ มันขาดเข็มเฮ้ยอะ ตั๋วตุ๊กอะ อันนั้นเปิ้นรวยอะ รวยล้นฟ้า สตางค์หั้นปึกอะ แต่ขาดองค์ประกอบอะ เข็มจ้งเข้าใส่อะ แผ่นดินสนั่นหวั่นไหวเลยอะ ด้วยก๋านใจ๋ตี้ตั้งมั่นอะ ใค่ได้เข็มเอามาฮอมเปิ้นทำกฐินหื้อสำเร็จอะ ถ้าขาดนั้นก็คือบ่ครบไง อัฐบริขารก็บ่ครบเนี่ย โอ้ แปลว่าอันตุ๊กตานั้นตันเปิ้น ปัดโต้ อานิสงส์นี่ได้หลายเนาะ กับนะ บางทีก๋านหื้อทำบุญทำทานยังพระอรหันต์หรือกับตะของคณะสงฆ์ ก็จะได้ทางโลกุตตระ ก็หมายถึงว่าหื้อได้ดวงปัญญา ได้ดวงต๋าเห็นธรรม เป๋นต้น เช่น ถวายน้ำมันตะเกียง ถวายแสงสว่างกับวัดกับวา ถวายโซลาร์เซลล์อี้เนาะ บางเตื้อเนาะ ประหยัดไฟฟ้า ไฟก็ขึ้น ก้าหน่วยมันก็ขึ้นติ๊กๆ อย่าง เดี๋ยวนี้รัฐบาลมันก็ไฟเขียวแล้วอะ ตี้เกี่ยวกับว่าเอาโซลาร์เซลล์ระบบมาใจ๊ได้เต็มตี้เนาะ ครับ มาใจ๊ได้เต็มตี้ บุญก็แปลแหมในว่าเป๋นเครื่องชำระสันดาน เป๋นเครื่องชำระล้างทำหื้อเกิดจิตใจ๋สะอาด ในเวลาตี้สิ่งตี้เป๋นบุญเกิดขึ้น จิตใจ๋ก็ผ่องใส บุญว่านำมาซึ่งก๋านบูชา ทำหื้อเป๋นผู้ควรบูชา สั่งสมบุญคือสั่งสมความดี สั่งสมศรัทธาก็คือเมตตา กรุณา มุทิตา ผู้นั้นก็มีแต่คุณธรรมมากมาย และคุณธรรมหรือคุณสมบัติตี้มีอยู่ในตั๋วบุคคลเหล่านั้นก็จะยกระดับชีวิตจิตใจ๋ของเขานั้นขึ้น ทำหื้อเป๋นผู้ควรบูชา ฉะนั้นความหมายของบุญก็คือ ทำหื้อเป๋นคนน่าบูชา เป๋นแบบอย่าง มีความหมายอีกอย่างนึ่งว่าทำหื้อเกิดผลตี้น่าชื่นชมนั่นเอง จึงเรียกว่ามีผลอันน่าชื่นชม กับพุทธพจน์ตี้ว่า สุขัสเสตัง อธิวัจจนัง ยะทิทัง ปุญญานิ ซึ่งแปลว่า ภิกษุตังหลาย กำว่าบุญนี้เป๋นชื่อของความสุข เมื่อบุญเกิดขึ้นในใจ๋แล้ว จิตใจ๋สบาย มีความอบอิ่ม แช่มชื่น ผ่องใส บุญจึงเป๋นชื่อของความสุขนั่นเอง ศรัทธาญาติโยมนะ ทำไปเต๊อะเนาะ ทีละเล็กละน้อยนะ ทำต๋ามก๋ำลัง หรือบุญตี้กิริยาวัตถุมีตึง 10 อย่างก่อน ร่วมกั๋นอนุโมทนา อันใดอภัยกั๋นได้ก็อภัยกั๋น จาคะเสียสละแบ่งปั๋นเราเนี่ย ก็สามเณรก็จะได้ยกชาดก หยิบยกชาดกในเรื่องของก๋านทำบุญ เอาไว้หื้อศรัทธาญาติโยมได้เอามานำมาสนับสนุนในหลักของก๋านทำบุญ เพื่อประโยชน์ในโลกุตตระ คือทางโลกและโลกิยะ แล้วก็โลกุตตระในทางหลุดพ้น ครับ ชาดกตี้สามเณรได้ยกมานั้นเป๋นนิทานธรรมะเรื่องชาติก่อนทำบุญด้วยอะหยัง โดยเรื่องนี้มีว่าพระเจ้าอังคุระนั้นทรงเป๋นป้อก๊าเกวียน บรรทุกสินค้าไปขายตางเมือง แล้วก็หลงตางวนเวียนอยู่หลายวัน จนเสบียงในคลังนั้นหมด บ่ว่าจะเป๋นน้ำหรือว่าอาหาร ด้วยเดชะบุญบารมีตี้พระเจ้าอังคุระนั้นได้ทรงบำเพ็ญไว้ในชาติก่อน ภูมิเทวดาจึงจ้วยเหลือหื้อทรงพักแรมตี้ต้นไทรของต๋น เมื่อเทพดาเมื่อยื่นมือขวาออกก็มีน้ำไหลออกมา หื้อจาวกองเกวียนนั้นได้ดื่มจ๋นจุ่มอกจุ่มใจ๋ ใผจะต้องก๋านอะหยังเทพยดาจ้วยเหลือหื้อสมประสงค์ทุกคน พระเจ้าอังคุระนั้นได้ทอดพระเนตรเห็นก๋านกระทำของเทพยดานั้น ก็เลยทรงตรัสถามด้วยความสงสัยว่า ฝ่ามือของต้านน่ะเป๋นทองล้วน มีธารน้ำไหลออกมาจากนิ้วตังห้า ดื่มแล้วจื้นอกจื้นใจ๋ บุญตี้เกิดจากฝ่ามือของต้านนั้น เมื่อจาติก่อนต้านทำบุญด้วยอะหยัง เทพยดากราบทูลตอบไปว่า ในจาติก่อนนั้นข้าพระองค์เป๋นจ้างชุน หรือว่าจ้างเสื้อผ้า อยู่ในโลลุวนคร พักอยู่ใก้บ้านของเศรษฐี ข้าพระองค์นั้นบ่มีอะหยังแม้แต่น้อยตี้จะทำบุญทำตาน บรรดาหมู่ยาจกและวณิพกจากตี้ไก๋มาถามหาโรงตานของต้านเศรษฐี เพราะบ่ฮู้จักตาง ข้าพระองค์ก็ได้บอกตางแก่พวกเขาโดยก๋านผายมือขวาออกไปจี้ตาง ผลตี้ฝ่ามือเป๋นทองคำเกิดจากก๋านบอกตางนั้น แล้วกราบทูลว่าฝ่ามือนั้นได้หื้อสิ่งตี้ประสงค์แก่ผู้ต้องก๋าน นิ้วมือมีน้ำบริสุทธิ์ไหลออกมา ผลบุญตี้สำเร็จในฝ่ามือของข้าพระองค์ เพราะข้าพระองค์บอกตางหื้อแก่ยาจกวณิพกตี้จะไปโรงตานของต้านเศรษฐีผู้ใจ๋บุญ พระเจ้าอังคุระทรงทราบก็หายสงสัย เพราะทรงทราบว่าเป๋นผลแห่งก๋านบอกตางตี้เทพยดาทำไว้ในจาติก่อน ฝ่ามือจึงเป๋นทองคำ แล้วก็ทรงอนุโมทนาสาธุก๋าน ทรงทราบคำตอบว่า จาติก่อนทำบุญด้วยอะหยัง ทำบุญด้วยก๋านบอกตาง แล้วก็มีแหมเรื่องนึ่ง เปิ้นได้เล่าไว้ว่าเทพยดานั้นครั้งเมื่อเป๋นมนุษย์ เป๋นนายขายเสื้อผ้า บอกตางแก่ผู้ตี้ถามตางไปโรงตานของมหาเศรษฐี ด้วยก๋านเหยียดมือขวา แล้วก็บอกตางหื้อ ทำหื้อต้านนั้น ขอหื้อต้านไปตางนี้ แล้วก็จะได้ของตี้ต้องก๋านตี้ประสงค์ จากก่อนนี้ทำบุญด้วยก๋านบอกตาง ด้วยความเคารพ ด้วยความเอื้อเฟื้อ จึงได้คำตอบคำถามว่า จาติก่อนทำบุญด้วยอะหยัง ทำบุญด้วยก๋านบอกตาง อุบาสกเมืองสาวัตถี แหมเรื่องนึ่ง อุบาสกแห่งเมืองสาวัตถี ทำตางตี้ขรุขระหื้อราบเรียบสำหรับพระภิกษุสงฆ์ผู้อยู่ป่า เปื้อเข้าไปบิณฑบาตในหมู่บ้าน หากเป๋นฤดูน้ำก็จะเยียะสะพานหื้อพระภิกษุสงฆ์นั้นเดิน แล้วก็ได้ปลูกต้นไม้สองข้างตางเดิน มีร่มเงา พอดูก็ร่มรื่น ตี้ใดมีน้ำขังก็ขุดร่องหื้อลึกแล้วก็กว้างใหญ่ ทำตางลงไปตักน้ำได้สะดวก ถวายทานของตนต๋ามมีต๋ามเกิด อุบาสกผู้นี้เมื่อต๋ายไปก็ได้เกิดในดาวดึงส์พิภพ พระโมคคัลลานะเข้าไปหาเทพบุตรนั้น แล้วก็ถามว่า ต้านอยู่ในวิมานอันสะดวกสบายด้วยประก๋านตังปวง มีน้ำ มีอาหารสมบูรณ์บริบูรณ์ มีเสียงพิณ เสียงพาทย์บรรเลง หังพร้อมด้วยกามคุณตังห้า มีนางระบำมาเหล่าฟ้อน จากก่อนต้านทำบุญด้วยอะหยัง จึงมีโภคสมบัติเป๋นอันมาก เป๋นตี้น่าดีใจ๋ เพราะต้านทำบุญด้วยอะหยัง และถามเทพเจ้าแหมว่า อาตมาขอถามต้านผู้มีอานุภาพมากแหมว่า เมื่อครั้งต้านเป๋นมนุษย์ทำบุญด้วยอะหยัง จึงมีอานุภาพรุ่งเรืองเช่นนี้ ผิวพรรณของต้านนั้นส่องสว่างไสวไปทั่ว จากก่อนต้านทำบุญด้วยอะหยัง เทพบุตรเมื่อจะตอบพระโมคคัลลานะก็กล่าวว่า ข้าพเจ้า เมื่อครั้งเป๋นมนุษย์ได้เดินทางในป่า ได้เดินทางเดินในป่าปลูกต้นไม้ อันน่าร่มรื่นหื้อต้านผู้มีศีลตี้ข้าพเจ้าเคารพ ข้าพเจ้ามีจิตเลื่อมใสถวายตาน มีข้าวและน้ำโดยเคารพต๋ามมีต๋ามได้ ตี้ข้าพเจ้ามีผิวพรรณผ่องใส เพราะก๋านกระทำกรรมดังกล่าว ผลแห่งสุจริตธรรม โภคสมบัติอันน่าพึงพอใจ๋ ก๋านมีอานุภาพรุ่งเรือง และผิวพรรณของข้าพเจ้ารุ่งเรืองส่องไสวไปทั่วทิศ ก็เพราะผลแห่งก๋านทำทาน ก๋านปลูกต้นไม้สองข้างตาง ก๋านถวายทานต้านผู้ทรงศีลต๋ามอัตภาพด้วยความเคารพ จากก่อนข้าพเจ้าทำบุญไว้ดังนี้ ซึ่งในสายธารแห่งคำสอนของพระพุทธศาสนานั้น เรื่องของก๋านทำบุญในจาติก่อนจะส่งผลสืบเนื่องมาสู่จาตินี้ ถือเป๋นเรื่องในปรัชญาตี้ลึกซึ้งและก็ซับซ้อน ซึ่งบ่เพียงแต่สะท้อนหื้อเห็นเถิงความสัมพันธ์อันแน่นแฟ้นระหว่างกรรมและผล และยังเป๋นแนวทางหื้อผู้คนนั้นได้ตั้งจิตตั้งใจ๋ในก๋านดำรงชีวิตอย่างมีคุณธรรม ตั้งแต่ก๋านหื้อตาน ฮักษาศีล ไปจ๋นเถิงก๋านเจริญภาวนา ซึ่งเมื่อล้วนเป๋นก๋านกระทำตี้เป๋นบุญในตั๋วของมันเอง กรรมตี้เกิดขึ้นในจาติก่อนนั้นเปรียบเสมือนเมล็ดพันธุ์ตี้หว่านไว้ล่วงหน้า มีผลของเมล็ดเหล่านั้นเริ่มงอกออกผลในจาตินี้ ผู้คนจึงพบว่ามีความสุข ความเจริญ ความสมบูรณ์ของชีวิตตี้ดูเหมือนว่าบ่ได้มาจากความพยายามในปัจจุบันเต้าอั้น แต่เป๋นก๋านสะสมคุณงามความดีตี้เกิดขึ้นในอดีต ตี้ยังคงคอยส่งผลหื้อชีวิตในวันนี้นั้นมีความสุขและมั่นคงอยู่เสมอ เมื่อเฮาพิจารณาเถิงคำสอนของพระพุทธเจ้า เรื่องของกรรมและผลนั้น ได้มีก๋านอธิบายไว้อย่างละเอียดว่า บ่ว่าในแต่ละจาติก่อนของเฮาได้กระทำบุญหรือว่าทำบาปไว้เพียงใด ผลของก๋านกระทำเหล่านั้นจะบ่หายไปไหน แต่จะสั่งสมและส่งผลหื้อเฮาเกิดมาในจาตินี้ ด้วยลักษณะของคุณทรัพย์ต่างๆ ตี้แตกต่างกั๋นออกไป เช่น คนตี้มีบุญในจาติก่อน อาจจะเกิดมาพร้อมกับสุขภาพตี้ดี จิตใจ๋ตี้สงบเสงี่ยม มีสติปัญญาเฉลียวฉลาด และมีความมั่งคั่งในด้านทรัพย์สมบัติ ทั้งนี้เป๋นเพราะกรรมดีตี้สะสมมาในอดีตนั้น ได้สร้างรากฐานหื้อกับชีวิตของเฮาอย่างมั่นคง เปรียบเสมือนก๋านปลูกต้นไม้ตี้เมล็ดพันธุ์ตี้ดีในอดีต เมื่อนำมาปลูกในวันนี้ก็จะหื้อผลตี้อุดมสมบูรณ์และงอกงาม และงอกออกผลอย่างรวดเร็ว โดยตี้เฮาบ่ต้องลงทุนหรือว่ารดน้ำดูแลมากนัก อย่างใดก็ต๋าม ในตางกลับกั๋นแล้ว เมื่อบุคคลนึ่งบ่ได้สั่งสมบุญในจาติก่อน หรือมีกรรมตี้บ่ดีสะสมมาเป๋นจ๋ำนวนมาก ผ ลตี้ต๋ามมาก็จะปรากฏออกในจาตินี้ในรูปแบบตี้เป๋นความตุ๊กข์ ความยากลำบากในก๋านดำรงชีวิต หรือแม้แต่ลักษณะท่าทางของร่างก๋ายและจิตใจ๋ตี้ดูเหมือนขาดความสดใสและความสมบูรณ์ในบางครั้ง สิ่งเหล่านี้นั้นสะท้อนหื้อเห็นว่าก๋านกระทำในอดีตนั้นบ่มีวันสูญเปล่า แต่กลับสืบเนื่องส่งผลในชีวิต หื้อชีวิตในปัจจุบันมีลักษณะตี้เป๋นไปต๋ามกรรมตี้เฮาได้สร้างไว้ในชาติก่อน ซึ่งในเชิงปรัชญาแล้ว แนวคิดของบุญในชาติก่อนและผลในชาตินี้เป๋นเครื่องเตือนใจ๋หื้อเฮาฮู้ว่าทุกก๋านกระทำของเฮานั้นมีค่าและผลตี้จะกลับมาสู่เฮา บ่ว่าจะในรูปแบบใดก็ต๋าม เมื่อเฮาได้กระทำความดี บ่ว่าจะเป๋นก๋านหื้อตานตี้บริสุทธิ์ใจ๋ ก๋านฮักษาศีลตี้เคร่งครัด หรือก๋านเจริญภาวนาตี้จ้วยหื้อจิตใจ๋เฮานั้นใสสะอาด สิ่งเหล่านี้เปรียบเสมือนก๋านเก็บเกี่ยวผลไม้จากต้นตี้เฮาได้ปลูกไว้ในอดีต แม้ผลของเมล็ดตี้เฮาได้ปลูกไว้ในชาติก่อนอาจจะบ่ปรากฏชัดเจนในทันทีในปัจจุบัน แต่เมื่อเวลาผ่านไป ผลนั้นก็จะค่อยๆ แสดงออกมาในรูปแบบของความเจริญ ความสุข และความสำเร็จในชีวิตตี้เฮาได้มีอยู่ในวันนี้ ก๋านกล่าวเถิงกรรมของชาติก่อนและผลตี้ได้ฮับในชาตินี้ จึงบ่ได้หมายความว่าบุคคลจะหลีกเลี่ยงผลของบาป หรือกรรมตี้บ่ดีได้โดยง่าย แต่กลับเป๋นเครื่องเตือนใจ๋ตี้ว่าทุกสิ่งตี้เฮานั้นกระทำไป แม้กระทั่งก๋านกระทำเล็กๆ น้อยๆ ก็มีผลกระทบออกมาในภายหลังอย่างแน่นอน สิ่งนี้จึงเป๋นบทเรียนหื้อเฮานั้นฮู้จักก๋านตั้งใจ๋และระมัดระวังในก๋านกระทำในทุกขณะของชีวิต บ่ว่าก๋านกระทำนั้นจะดูเหมือนเป๋นสิ่งตี้เล็กน้อย หรือบ่มีความสำคัญเพียงใด เพราะเมื่อรวมตั๋วกั๋นแล้ว ทุกก๋านกระทำเหล่านี้จะก๋ายเป๋นรากฐานตี้กำหนดลักษณะและชะตาชีวิตของเฮาในชาตินี้และชาติต่อๆ ไป ยิ่งไปกว่านั้น แนวคิดนี้ยังเป๋นแรงบันดาลใจ๋หื้อผู้คนนั้นได้กลับมาทบทวนและตั้งคำถามกับตั๋วเก่าว่าตั๋วเก่านั้นได้สั่งสมบุญไว้เพียงพอก่อ บ่ว่าจะเป๋นบุญในรูปของก๋านหื้อตาน บำเพ็ญกุศล หรือก๋านฮักษาศีล ในขณะตี้บางคนอาจจะมองว่าชีวิตตี้ดูเหมือนว่ามีความสุขและร่ำรวยนั้น เป๋นเพียงผลจากความพยายามในปัจจุบัน แต่ในความเป๋นจริงแล้วเป๋นผลสะท้อนจากกรรมตี้ดีตี้สั่งสมมาในอดีต ตี้ส่งผลหื้อเกิดเงื่อนไขตี้เอื้ออำนวยหื้อชีวิตในชาตินี้เป๋นไปในตางตี้ดี เมื่อเฮาตระหนักเถิงความสำเร็จของก๋านกระทำในอดีต เฮาก็จะมีแรงจูงใจ๋ในก๋านปฏิบัติในปัจจุบันหื้อดียิ่งขึ้น เพราะฮู้ว่าทุกก๋านกระทำของเฮานั้นมีความหมายและผลกระทบและผลสะท้อนออกมาในอนาคต แม้ในเวลาตี้ผลนั้นอาจจะบ่ได้ชัดเจนทันทีในสายต๋าของเฮาเอง แถมด้านนึ่ง จากแนวคิดเรื่องก๋านทำบุญในชาติก่อน และผลในชาตินี้ คือความเข้าใจ๋ว่าก๋านกระทำในอดีตนั้นบ่ได้เกิดขึ้นแยกจากก๋านกระทำในปัจจุบัน แต่กลับเป๋นก๋านต่อยอดและสืบเนื่องอย่างต่อเนื่องในวงจรของก๋านเวียนว่ายต๋ายเกิด เมื่อบุคคลนึ่งได้ฮับผลบุญจากก๋านกระทำดีในชาติก่อนแล้ว ชีวิตในชาตินี้มักจะเป๋นชีวิตตี้เอื้ออำนวยหื้อเขามีโอกาสและสภาพแวดล้อมตี้ดีขึ้น บ่ว่าจะเป๋นเรื่องของครอบครัว สุขภาพ หรือแม้แต่สังคมตี้เขาอยู่อาศัยอยู่ สิ่งเหล่านี้เป๋นผลตี้เกิดจากกรรมดีตี้สั่งสมมาในอดีต ซึ่งเมื่อผลบุญเหล่านั้นมาสู่ในปัจจุบันแล้ว จะมีแรงสนับสนุนหื้อเขาสามารถดำเนินชีวิตไปในตางตี้สว่างไสวและเจริญรุ่งเรืองได้ครับ ก็ได้ฟัง ศรัทธาญาติโยมก็ได้ฟังก๋านบรรยายธรรมะของสามเณรไปเนาะ ก็จะเข้าใจ๋ในเรื่องของบาปบุญคุณโทษเนาะ ครับ บุญบาป บุญผูกกับบาป กุศลกับอกุศล ครับ นะ ถ้าทำบุญ กุศลก็ย่อมเกิดขึ้น ครับ ถ้าทำบาปก็คือเรียกว่าอกุศล ครับ คือทุจริตทางกาย ทางวาจา ทางใจ๋ มันว่าทุจริต เช่น ข้าราชการ มักจะได้ยินเนาะ ข้าราชการของอันนี้ของเกิดมีความทุจริต อันนั้นอันนี้ มีก๋านสอบ ตรวจสอบกั๋นนะ ไปมา มีก๋านตัดออกจากต๋ำแหน่งตี้ได้ฮับอยู่นั้นๆ เนี่ย เปิ้นฮ้องว่า แสดงว่า ผิดปกติตางก๋าย วาจา ครับ ตางใจ๋ ก็ก๋ายเป๋นอกุศลไปในทันที ก็คือบ่เป๋นไปเปื้อประโยชน์ บ่เป๋นไปเปื้อปัญญานะ บ่เป๋นไปเปื้อประโยชน์อะหยังตี้มันจะเกิดขึ้นต่อตนและคนอื่น แหมบ่ปอก็สร้างความเดือดร้อนหื้อในวงก๋านนั้นๆ ว่าจะข้าราชก๋าน ทหาร ตำรวจ อะหยังมากมาย หลายหลัก ถ้าคนเฮานี่มีคุณธรรม ศีลธรรม พื้นฐานก็ศีลห้า ศีลห้านี่สำคัญ หื้อเปิ้นไปส่งเสริมหมู่บ้านศีลห้า หมู่บ้านรักษาศีลห้า ก็เปื้อหยัง ก็เปื้อหื้ออยู่ฮ่วมกั๋น ฉันปี้ฉันน้อง โดยเฮาก็พิจารณาจากหลักเบญจธรรม โอ้ ต๋อนนี้เวลาก็หมดลงไป ติดต๋ามกั๋นใหม่ในช่วงตี้สองของรายก๋านธรรมะบันเทิงใจ๋นะ พักเบรกรายก๋านไว้เพียงเต้าอี้ก่อนเน่อ ก็ขอเจริญปอนศรัทธาญาติโยมกู้ผู้กู้คน ขอธรรมะสวัสดี ขอเจริญพรมายังศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกผู้ทุกท่าน เจริญพรมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยมสาธุชนกู้ผู้กู้คนตี้ได้ติดต๋ามรับฟังรายก๋านธรรมะบันเทิงใจ๋มาตั้งแต่ต้นชั่วโมง วันนี้ก็ได้บรรยายอธิบายหลักธรรมในเรื่องของบุญ ของบาป กุศลและอกุศล ก็สามเณรก็ได้ยกเอาชาดกมาในก๋านสนับสนุนในก๋านบรรยายธรรมในวันนี้ หื้อศรัทธาญาติโยมได้ติดต๋ามฮับฟังในรายก๋านธรรมะบันเทิงใจ๋ ก็ขอประชาสัมพันธ์อีกครั้งนึ่ง งานปอยหลวงในเขตอำเภอเวียงป่าเป้าปี๋นี้ก็ยังแหมสองตี้ วันตี้ 2 เมษา วัดสันนาเค็ด ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย และวันตี้ 9 เถิง 11 เนาะ ปอยหลวง วัดสันกู่ทอง ของพระอธิการจำนัน สุธีโล หรือครูบาสี่หมื่น ก็จะได้ปอยหลวงฉลองซุ้มประตู๋ แล้วก็ก๋ำแปง แล้วก็วันงานตี๋หัววัดเข้ามีซอโดยนั้น วันตี้ 10 เมษายนนะ ศรัทธาจะไปฟังซอก็ไป ไปฮ่วมบุญก็ได้ ได้บุญตวย ได้ฟังซอตวย ไปร่วมบุญกั๋น วันตี้ 10 เมษา วันตี้ 9 เมษานี่เปิ้นเอาขอตานหมู่บ้านเข้าก่อน วันตี้ 10 นี่หัววัดแต่ละหัววัดตี้ได้อาราธนานิมนต์มา ตานนะ ตานแต่ละหัววัด ก็จะเอาหัววัดเข้า แล้วก็มีซอตวย มีลำวงตวย แล้ววันตี้ 11 นั้น ก็จะมีพิธียกฉัตรซุ้มประตู๋โขง แล้วก็อัญเจิญพระพุทธรูปขึ้นประดิษฐานตี้ซุ้มประตู๋ ฝากบอกบุญประชาสัมพันธ์มาจากครูบาสี่หมื่น ญาติโยมตี้จะร่วมบุญร่วมกุศล หรือในก๋านตี้จะเป๋นโรงทานก็ดีเนาะ โรงทานก็มีหลายหัววัด ศรัทธาญาติโยมก็เดินทางทยอยมากั๋นหลายตี้หลายหนหลายแห่ง ร่วมบุญกิ๋นตานกับครูบาเปิ้นก็ติดต๋าม แจ้งความประสงค์ตี้พระอธิการจำนัน สุธีโล หรือครูบาสี่หมื่น วัดสันกู่ทอง ประชาสัมพันธ์เรียนเจิญบอกบุญศรัทธาญาติโยมตี้ได้ติดต๋ามฮับฟังรายก๋านธรรมะบันเทิงใจ๋อยู่ในขณะนี้ โอ้ แล้วก็วันตะวานี่นะ ตะวานี่พระอาจ๋ารย์ลืมแต่นะ สามเณร นะครับ ตะวาไปตัดลูกนิมิตเนาะ ครับ ไปร่วมงานภูวัตสีมา ฝังลูกนิมิตวัดป่าบง โอ้ ก็ร่วมงานเปิ้น ก็จะลวด เสร็จแล้วก็ลวดไปร่วมงาน งานขาวดำป้อของอาจ๋ารย์ ครับ อาจ๋ารย์นงพร ตี้วังเหนือนะ ครับ หลังจากตี้ผูกพัทธสีมาเสร็จ อาจ๋ารย์เปิ้นก็เกยสอนเฮาก็แวะไปฮ่วมบุญ ก็มานั่งในโบสถ์ตี้เปิ้นคณะก่ำลังจะตัดหินสีมานั่น เอาอี้เนาะ ประมาณสัก 3 โมงป๋ายนี่ก็หา 3 โมง ก่ำลังลืมวันน่ะ นึกว่าตะวานี่วันจันทร์นะ ก็แจ้งกับครูบาอาจ๋ารย์ ก็ต้องสุมาอภัยตวยแต๊กับสถานี จ๋ำวันผิดอะ แต่ว่านึกว่าวันจันทร์แล้วอะ แต่วันติ๊ดอยู่ ก็ลืมวันลืมคืนเดี๋ยวนี้นะ ส่วนมากจะฟังเอาก้าวันตี้นะ ศรัทธา บางเตื้อนี่นะ มันหลายอันหลายอย่าง ญาติโยมเฮ้ย บางเตื้อก็เฮียนตวย เตื้อก็งานตวย อันนั้นอันนี้เนาะ หลายอันหลายอย่าง ลืม ขนาดแมงเสียนตี๋นยังตกน้ำบ่อเนาะ ญาติโยมเนาะ มันเป๋นปกติขี้ลืมนี่นะ จะไปขายกั๊ดแลงซะวันนะ กั๋นแจ้งว่า วันนี้หยุดรายก๋าน เอ๊ะ ปกตินี่เวลาบ่จัดรายก๋าน ตึงมีศรัทธาโทรเข้าละ วันนี้บ่จัดรายก๋านกะ ไปตางใดอย่างเงี้ย จะมีสักสายสองสาย อันนี้เอ๊ะ เงียบปิ๊ง ว่าแปลก ผิดปกตินะ ผิดปกติ เออ มากึ๊ดได้แมลงเนี่ย ใก้จะเข้ารายก๋าน เออ วันนี้วันจันทร์หั้น ละอ่อนเข้าโฮงเฮียน โฮงเฮียน เออ แต่ว่าเลาะอี้เนาะ ถามไปถามมา วันนี้วันจันทร์นะ ก็เลยจัดปกติศรัทธา แต่ว่านี่ก็งานหลายอย่าง งานหลายอันหลายอย่างตวยกั๋น ช่วงนี้ก็เป๋นก๋านงาน เดี๋ยวก็ไปหลวงตวย เดี๋ยวก็งานวัด งานวา งานพัฒนา งานหลายอย่าง ครับ เดี๋ยวก็เฮียนตวย ก๋านบ้านตวย ใค่ๆ เบลอไปหน่อยนะ เดี๋ยวก็หมอนัดตวยเนาะ ก็หลงๆ ลืมๆ ก็ตั้งแต่วานี้ปู่พัทธสีมาวัดป่าบง ครับ วัดป่าบง อำเภอวังเหนือ จังหวัดลำปาง ก็เสร็จสิ้นพิธีเรียบร้อยเนาะ ด้วยความเป๋นเรียบร้อยดีงามนะ เอา แล้วก็วันตี้จรวดประชาสัมพันธ์หื้อเปิ้นก็หาเนาะ เพราะว่าวัดตงเป้า วัดตงเป้า เปิ้นก็จะพระราชทานเพลิงหลวงป้อ หรือครูบาคำอ้าย อดีตเจ้าอาวาสวัดตงเป้า เปิ้นก็ได้มรณภาพไป เปิ้นก็จะฌาปน เปิ้นฮ้องว่าพิธีพระราชทานเพลิงอี้ก้าเนาะ ครับ วัดตงเป้า อำเภอวังเหนือ วันตี้ 23 วันตี้ 23 วันตี้ 23 นี้เปิ้นก็จะพระราชทานเพลิง ก็จะได้ไปร่วม ก็เอาไปนิมนต์มาร่วมมาเติงในงานอยู่ ก็ศรัทธาต๋ามใก้ต๋ามฮิม ก็ไปร่วมบุญร่วมกุศลกั๋นตี้วัด วัดตงเป้า วัดตงเป้า พระราชทานเพลิงศพหลวงพ่อพระครูสุนทรธรรมานุกูล หรือคำอ้ายธรรมจาโร อดีตเจ้าคณะตำบลกิตติมศักดิ์ อดีตเจ้าอาวาสวัดตงเป้า เปิ้นจะเริ่มงานกั๋นวันตี้ 19 เถิง 23 มีนาคม ณ เมรุชั่วคราววัดตงเป้า นี่เน่อ ศรัทธาญาติโยม ตางศรัทธาตางวังเหนือก็ฟังกั๋นนักกั๋นหลาย ก็ต๋อนนี้ก็เปิดสายฮับหน้าไมค์อะเนาะ เณรเนาะ สามเณรจ๋ำเบอร์ก่อ 096 345 8026 096 345 8026 เน่อ รายก๋านธรรมะบันเทิงใจ๋วันนี้ รายก๋านธรรมะบันเทิงใจ๋ในช่วงต๋อนเย็นวันพูกนี้เป๋นธรรม ผูกตี้สี่ อะหยังนะ กำกระดำเนาะ ครับ ธรรมนี่ยาวนะแกนะ เล่นเอาเสียงหายเลยน่ะ เสียงแหบเลยนะ ทำเอาเสียงแหบเลย ต้องเตสน์กู้กับเณรตวย เปลี่ยนกั๋น เปลี่ยนกั๋นเตสน์ สลับสับเปลี่ยนกั๋น เดี๋ยวเน่อ ศรัทธาเน่อ โทรศัพท์มันจั่งโหมดมันหลายอย่างเนาะ เจริญปอน ไหว้สา สักการะเจ้า แม่ตันอยู่เน่อ อ๋อ แม่อุ้ยเฮือนเนาะ เจ้า ชัดเจนอยู่เน่อ ชัดเจนดีต้า นะ เจ้า อนุโมทนาแม่ ฟังชัด เจ้า แม่ แม่ให้ก๋ำลังใจ๋เน่อ สาธุ สาธุ แม่อุ้ยเน่อ เจ้า ก๋ำลังใจ๋ จ๋เณรด้วยเน่อ ครับผม อนุโมทนาครับ เจ้า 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 สาธุเจ้า วันพูกก็ติดต๋ามฟังกำธรรมเมืองเน่อ วันพูก 0963458026 โทรเข้ามาใหม่ ถ้าบ่ติด จะใดด้วยประก๋านใด โอ้ ตะวานี่ โอ้ เถิงตะวาลืมแต๊ลืมว่า นึกว่าวันจันทร์ว่ะ พอเวลา โอ้ แหว่นตังเหียเนาะ ก็แจ้งตางในสถานีโยมแม่น้อง แจ้งครูบาอาจ๋ารย์ เปิ้นว่าครูบาบ่ติดบ่ เจริญปอน ไหว้สาเจ้า อ้าว แม่ไหล แม่ไหลฟังตี้บ้านเนาะ เจ้า อนุโมทนาแม่ไหล ได้มาแอ่วก่อปอยหลวง อำเภอเฮามีสองวัดนะ ปอยหลวงเมื่อใด วันตี้ 2 นี่วัดสันมะเข็ด พอครูบาศรีหมื่นวันตี้ 10 อะแม่ 10 เมษา งานนี่ก็จะไปมา แม่จะไปไหน แจ้งครูบาศรีหมื่น ครูบา ได้ อย่างนั้นเปิ้นฮอครูในเวรกะเปิ้นมาฮับเนี่ย ต่างปัจจัยไปทำได้ไปเนาะ วันตี้ 10 วันตี้ 11 เนาะแม่ วัดครูบาศรีหมื่น ถ้าเปิ้นได้อยู่ก็ฮับด้วยกั๋นค่ะ อนุโมทนาแม่ไลตวยเน่อ ติดต๋ามฮับฟัง เจ้า รายก๋านตลอด ให้โชคดีด้วยเน่อ สาธุ สาธุ กราบไหว้สาเจ้า อนุโมทนา อ้าว สุขภาพแข็งแรง อยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน พยากรณ์อากาศ เปิ้นออกประกาศ แจ้ง เห็นก็อากาศจะลดตั้งแต่วันตี้ 17 วันนี้เนาะ ครับ เถิง22 เยียะแต๊ว่า ฮ้อน มาก็ดีเหมือนกั๋นอะ แต่หลังจากนั้นก็จะฮ้อนเลยว่ะ ร้อนฮวบเหมือนกั๋นว่ะ เย็นก็เย็นฮวบ ร้อนก็ร้อนฮวบ จะได้มู่นะ ต๋อนนี้ก็ พระจันทร์ก็ยังปกติอยู่นะ สถานก๋ารณ์อากาศ โอ้ อันนี้โทรมาไก๋เนาะ เจริญปอนแม่แดง อำพร เจ้า ไหว้สาเจ้า เจริญปอนแม่ ฟังเป๋นได้พ่อง แม่ใจ๋ดีว่ะ ติดละโยมแม่อำพร แม่ฟังอยู่นะเจ้า เป๋นเณรเด้อ ครับผม โยมแม่ เด็กถามเก็บแต้เก่งมากนะ เก่งขนาดเลย บัดนี้อายุได้เต้าใดแล้วนะ เณรน่ะ เณร ครับ อายุเณร อ๋อ อายุ 17 แล้วครับ 17 อยู่แม่ 17 17 ม.5 แม่ 17 ม.5 อ๋อ 17 ม.5 เณรเงาะยัง อ๋อ เณรเงาะ ม.4 และจะสี่แล้ว วันตี้ 32 ฝนจะตก ฟ้าจะฮ้องห้ามได้เนาะแม่เนาะ ก็ต๋อนแรกว่าบ่สี่เนาะ บัดนี้จะสี่แล้ว จะไปแล้ว วันพัดนี่ จะไปลาครูบา จะไปอู้ครูบา แล้วจะไปติดต่อโรงเรียน อ๋อ ก็จะไปต่อฮอดวิทยาคม ดีกะ ถ้าไปฮ่ำไปเฮียนก็เป๋นหยังเนาะ มันเสียเวลา ถ้าต้องอู้ แม่ว่าอยู่เห็น2 ปี๋ บัดนี้ ม.4 ถ้าออกจากนี่นะ จะต้องไปซ้ำ ม.4 ปู๊นนะ โอ้ มันเกิ่งๆ ก๋างๆ หามาเนาะ แม่น มันเสียเวลาเงิน ถ้าตึงมกหมื่นนี่มันบ่อยู่นะ ก็ต้องไปสร้างความอดทนข้างนอกต่อไป นะ ห้ามเขาบ่ได้ 14 คนก่อนนะ โอ้ แบ่งมาตังเพศห้องบ่ ม.3 สองเนาะ หลายต๋น ม.3 เปิ้นบ่ได้ละ เปิ้นต้องไปซ้ำ ม.4 เอ้า ศรัทธาเลี้ยงดีกะอันน่ะ เน้นหนัก ถ้านักเน้นหนัก ศรัทธาเปิ้นเลี้ยงดีหรอก แม่บอกแม่ไว้นะ ลูกใหม่แม่จะมาแล้วเด้อ สองคน อากาศก็ บ่เป๋นหยังแม่ หน่อใหม่ก็แต่งออกมา บางเตื้อก็เขาไปเปิดประสบการณ์เขาเนาะ เออ เดี๋ยวแม่ อันวันนี้ แต่ว่าวันเสาร์นะ เขามาตามส่ง มัน จังหวะติด เดี๋ยวนี้ แม่ อันต๋อนนี้ก็จัดรายการ เดี๋ยวสายซ้อนแม่ คนน้อยก่อนเนาะ อนุโมทนา สาธุ สาธุ เจริญปอน 0963458026 โอ้ แม่แดงอำพรนี่ติดต๋ามตลอดนะ ถามไถ่ตลอด บ้านหยังก่อ บ้านแต้นดอกไม้อี้เนาะ บ้านโฮ่งละปูนปู้นนะ สัญญาณชัดเจนดีเนาะ ตาง 98.75 เมกะเฮิรตซ์ ครับ วัดห้วยตองสัก เพราะว่ารายการธรรมะบันเทิงใจ๋นี่ โอ้ ลิงก์ไปหลายตี้หลายตางนะ รายการธรรมะบันเทิงใจ๋เฮานี่ ตลอดเถิงในเครือข่ายคลื่นสีขาวเพื่อชาวประชานี่ มีหลายสถานีเหมือนกั๋น ในช่วงนี้ก็สถานการณ์เกี่ยวกับฝุ่นหมอกควันกับป้องกั๋นอันตรายกั๋นเนาะ บ่ฮู้ว่ามาตางใดปะล้ำปะเหลือ บางเตื้อก็แจ้งข่าวเนาะ แจ้งในข่าวสาร เตื้อก็แดง นี่แดง ความร้อนมันลุกเนี่ยมาเนี่ยเนาะ นี่แดงแล้วครับ มันก็มีอยู่เนาะ ครับ ไฟไหม้ป่านี่นะ ก็เป๋นขมุกขมัวช่วงนี้ แต่มันยังบ่เถิงขั้นตี้ว่าแสบหูแสบต๋า แต่ก็ผ่อไปตางหน้าก่อน บางเตื้อนี่ถ้ามันขมุกขมัวแต๊ๆ นี่ก็ต้องใส่หน้ากากอนามัย หรือผ้าแมสเนี่ย เอาไว้ป้องกั๋นตั๋วเฮา เพราะว่า อ้อ ถ้ามันไปสะสมในปอดในหยังนี่ ระบบทางเดินหายใจ๋นี่มันอันตราย มันส่งผลกระทบต่อคุณภาพชีวิตอีกลูก คุณภาพชีวิตของเฮา เจริญปอน โอ้ วันนี้โยมแม่คำมูล บ้านห้างต่ำ ชัดเจนดีก่อโยมแม่ ชัดเจนดีเจ้า อ้าว โยมแม่ฟังสถานี 94 นี่กะ เจ้า 94.50 เฮานี่เนาะ เจ้า อนุโมทนาจะนักโยมแม่ตี้ติดต๋ามฮับฟัง เจ้า หยังก่อโยมแม่ เจ้า สาธุ สาธุ ตี้ติดต๋ามฮับฟัง โยมแม่คำมูลนี่ก็ติดต๋ามตลอดนะ โอ้ จัดรายการมาได้กี่ปี๋แล้วฮะ 10 กว่าปี๋มาแล้วก่ะ นะ เมินนะก่ะฮะ จ๋ำบ่ได้นะ รุ่นแรกๆ นี่นะ มีแม่แก้วเหรอ ฟังเหนือเนาะ แม่น้อยสุขสบาย กึ๊ดเถิงหาเปิ้นเนาะ บ่เตื้อ โอ้ ตั้งแต่ตะเมินละ ต๋อนเข้ารายการใหม่ๆ ล่ะ แม่ไลตวยหยังตวยนะ ติดต๋ามตลอด อนุโมทนากับศรัทธา ต๋อนนี้ตี้เปิ้นฟังผ่านตางไลฟ์สดตางเฟซบุ๊กตวย ทิตะวุฒสิริภิกขุ แล้วก็เพจรายการธรรมะบันเทิงใจ๋ตวย ก็ใก้เข้าสู่ช่วงเทศกาลปี๋ใหม่มา เมื่อไหร่มาติ๊กๆ เนาะ ครับ ก็ช่วงนี้ก็วางแผนงานนะ วางแผนก๋านๆ งานๆ ช่วงนี้ก็มีเป๊ก มีบวชพระน้อยแต่ละตี้ ละตางบรรพชาตวย อุปสมบทตวยพ่อง บรรพชาสามเณรฤดูร้อนก็จะเริ่มแล้วเหรอ โรงเรียนก็ บางโรงเรียนก็ปิดเทอมไปละ แม่นครับ บางโรงเรียนก็ยังปิดเตื้อ นี่กะ ก็เริ่มทยอยปิดกั๋นละ อย่างประจันเฮานี่วันตี้ 20 21 เนาะ 22 ปัจฉิมนี่ เดี๋ยวจะได้ไปฮ้องขวัญละอ่อนเขาอยู่ ปัจฉิมวันตี้ 22 นี่นะ โฮงเฮียนนี่ แล้วก็งานเป๊กงานบวช วัดนี้ก็มีเหมือนกั๋นนะ ศรัทธา มันจะใผตี้ไหน จะเป๊กสิ้นเดือนนี่นะ ไอ้ไหนจะเป๊กละ ตี้จัดรายการกู้เตื้อนี่นะ ไปฮ่ำไปเฮียนตี้แม่โจ้ ก็อาศัยช่วงปิดเทอม ปิดเทอมยาว มหาลัยนี่ เวลาจะเปิ้นปิดเทอมนี่มันยาว ครับ 3 เดือน 3 เดือนกว่าๆ ก็ถือโอกาสนี้ อุปสมบทนะ วันตี้ 31 มีนาคมตี้จะเถิงนี้นะ แล้วก็สามเณรก็จะมีสามเณรบวช บวชเฮียนตวย บวชฤดูร้อนตวย ก็จะบวชตี้วัดดอนจั่นเฮาเนี่ยนะ จะฮับบวชเอาเหีย ผ่อมาล็อกเนาะ เอาบุญเอากุศล ก็จะบวชสามเณรฤดูร้อนตวย ตี้ใก้ตี้ฮิมนี่ ศรัทธาญาติโยม หื้อลูกหื้อหลานใผจะมาบวชฤดูร้อนก็เจิญเน่อ ก็ว่ากำหนดคร่าวๆ นะ จะเอาวันจักรีวันตี้ 6 เนี่ยนี่ ครับ ของนายนี่ หรือนายชินดนัยนี่ เอาวันตี้ 31 ต๋อนบ่าย ครับ ต๋อนบ่าย พิธีอุปสมบทนะ แม่งายก็แห่นาคฮ้องขวัญ ครับ แม่งาย วันตี้ 31 มีนา สิ้นเดือนนี่ 3 เดือนน่ะ เป๋นปู่จ๋ารย์ได้ละก่ะ ก็อาศัยระยะเวลาประมาณ 3 เดือนกว่า ครับ ถ้าปี๋ 3 ปี๋ 4 ไปก็จะฝึกงานตวย พ่องก็จะ เดี๋ยวก็จะเตรียมตั๋วจบตวย ก็บ่ค่อยมีโอกาสบวชยาวละ ก็อาศัยช่วงปี๋ 2 นะ ตี้จะอุปสมบท ก็แจ้งกับศรัทธาญาติโยมตี้จัดรายก๋านตี้เกยติดต๋ามฮับฟังกั๋นมาเนาะ สำหรับสามเณรก็ดี ศรัทธาญาติโยม มีลูกมีหลานตี้จะบวชเฮียน ก็ขอยินดีเนาะ วัดดอนจั่นเฮาก็ยินดี เป๋นตี้พักตี้อาศัย หื้อเขาได้ฮ่ำได้เฮียน เฮียนตั้งแต่ ม. 1 เถิง ม. 6 หรือว่าจะบวชตลอดก็ต่อ ป.ตรี ป.โท ไปเรื่อยๆ ก๋านเข้ามาเป๋นหน่อพระศาสนา หน่อเนื้อแห่งพระศาสนา สามเณรนี่ก็บวชตั้งแต่จบ ป. 6 เนาะ นะครับ บวชตั้งแต่ ม. 1 แล้วครับ จบ ป. 6 ก็บวช ครับ ม. 1 ต๋อนนี้ก็ ม. 5 ม. 5 จบ ม. 6 เสร็จก็ต่อมหาลัยแหม เอกะ ศรัทธา อันนี้จากตางใดหา เจริญปอน ฟังอยู่ตะ ชัดเจนบ่ โยมป้อสมควร ใค่เบาไปหน่อยกะ อู้ดังๆ กะโยมป้อ อนุโมทนาเน่อ นะกะ สาธุ สาธุ เจริญปอน เอ้า ไปฟังซอเน่อ วัดสันกูนะ วันตี้ 10 ครับ ไปเหมารำวงถวายไว้ไปหน้าเนี่ย เปิ้นมีรำวงย้อนยุคไป โยมป้อสมควร อู้กั๋นเล่นได้เน่อ รายก๋านธรรมะบันเทิงใจ๋ บางอย่างไปถือได้ถือว่า เพื่อความ เปิ้นฮ้องว่าเพื่อความบันเทิงใจ๋หรอก รายก๋านก็ตึงว่า ฟังสบายๆ สไตล์ชิลๆ เฮาเกิดผ่อนี่เนาะ จัดรายก๋านก็จัดมาหลายปี๋เหมือนกั๋นนะ ตั้งแต่สมัยอยู่โฮงเฮียนหนองบัวเนาะ วิทยาเนาะ เริ่มจัดรายก๋านแรกๆ เป๋นสั้นนะ สั้นเหมือนกั๋นนะ ดีวันนี้นะเขายังก้อยๆ ฝึกไป ฝึกไปหรอก นี่ก็ฝึกเหมือนกั๋นเนาะ กว่า โอ้ กว่าจะมา บ่ใจ้ก็จัดได้เลยนะ ศรัทธาญาติโยม เตื้อเครื่องเป๋นอย่างใด โปรแกรมอันนั้นอันนี้ บางอย่างมันหลายอันหลายอย่างเนี่ย ศรัทธา ตั๋วโปรแกรมเขาจะลิงก์อย่างใด จะไป จะแชร์อย่างใด จะพิมพ์อะหยังเข้าไป อย่างบางเตื้อ ในก๋านจัดรายก๋านก็มี อาจจะมีผิดพลาดพ่องเนาะ เป๋นธรรมดา ก็ต้องขอสุมาอภัยกับอุ๊ย แม่อุ๊ย ลุงป้าน้าอา ญาติโยมสาธุชนตังหลายตวย ต๋อนนี้เวลาก็ยังแหมอีกเยอะเนาะ ต๋อนนี้ก็ 19 นาฬิกา 54 นาที เหลืออีก เวลาอีกประมาณ 5 นาทีจะเปิดสาย ฮับสายศรัทธา เบอร์โทรศัพท์ 0963458026 0963458026 ในช่วงของรายก๋านธรรมะบันเทิงใจ๋ วันนี้เฮาก็อยู่ในเรื่องของก๋าน เรื่องของโอน ของบุญบาป กุศลอกุศล ความฉลาด ก็ถ้าในเรื่องของตี้ว่า เรื่องบุญก็คือนำมาซึ่งก๋านบูชานั่นน่ะเนาะ คือทำหื้อผู้ควรบูชา คือใผก็ต๋ามสั่งสมบุญเอาไว้ความดีละ ก็ย่อมมีคนตี้มามุทิตานะ ก็คือยินดีกับบุคคลคนนั้น ยกย่องบุคคลคนนั้น ในชีวิตจิตใจ๋ของเปิ้น เป๋นคนตี้ดีงาม ก็ทำหื้อคนเป๋นผู้ตี้ประเสริฐ ความหมายของบุญก็คือน่าบูชา โดยในขณะเดียวกั๋นก็เป๋นตี้น่าชื่นชม ก็คือในคุณงามความดีคุณธรรมตี้ประพฤติได้ดี ประพฤติชอบแล้ว ถ้าในเรื่องของสรุปมุมมองสี่ประก๋าน ในเรื่องของก๋านกระทำกรรม เป๋นเรื่องของความเป๋นเหตุเป๋นผล เป๋นกฎเกณฑ์แห่งปัจจัย ถ้าอธิบายลงลึกก็ต้องเชื่อมโยงเข้าไปในเรื่องของไตรวัตร คือกิเลส เรื่องกรรมและวิบาก จะเข้าสู่ปฏิจจสมุปบาท คือเมื่อสิ่งนั้นมี สิ่งนี้ต้องมีนะ สิ่งนั้นดับ สิ่งนี้ก็ต้องดับนะ เป๋นต๋ามเหตุต๋ามปัจจัย ก็จะต้องฮู้ว่ากรรมนี้เป๋นนิยามนึ่งตี้ในบรรดานิยามทั้งหมดทั้งมวล ตี้เป๋นกรรมทั้งหมดต้องแยกแยะต๋ามเหตุปัจจัยหื้อถูกต้อง กำว่ากรรมคือความประพฤตินั่นเอง กระทำ มันจะเป๋นบุญเป๋นบาป เป๋นกุศลอกุศล มันเกิดจากเจตนาอีกครั้งนึ่ง ทำหื้อเข้าใจ๋ความหมายของกุศลอกุศล มาจ้วยในก๋านอธิบายในแง่ลึก และเหตุผลต่างๆ ตี้เกิดขึ้นในระดับของจิตใจ๋ หื้อเข้าใจ๋ความหมายของกรรมอย่างแท้จริง ทำหื้อภาวะอยู่ในจิตใจ๋ ซึ่งมีผลตี้ประจักษ์ ทำดีได้ดี ทำชั่วได้ชั่ว นะ วิบากย่อมส่งผลอยู่ คอยส่งผลสม่ำเสมอ บ่ว่าทั้งกรรมดีและกรรมชั่ว แล้วก็จะมีสุคติทุคติ อันเป๋นตี้พึ่งของสัตว์ทั้งหลาย ตี้ยังเวียนว่ายต๋ายเกิด หากยังบ่บรรลุซึ่งพระนิพพาน ก็ต้องเวียนว่ายต๋ายเกิดในวัฏสงสาร ในสุคติภูมิ ทุคติภูมิ ฉะนั้นแล้วเมื่อเฮาได้เข้ามา ยอมฮับนับถือในพระพุทธศาสนา ฮับเอาน้ำธรรมกำสอนมาปฏิบัติ ก็ตั้งตนในความบ่ประมาท เพียรสร้างความดี ละความชั่ว ทำจิตใจ๋หื้อผ่องใส มีเหตุมีผล ปราศจากอวิชชาตี้มาครอบงำ เป๋นผู้ตี้มีปัญญาฮู้แจ้ง ทะลุปรุโปร่งในธรรมตังหลาย ก็ในก๋านนี้อาตมาภาพก็ได้บรรยายยังพระธรรมเตสนา ในก๋านบรรยายธรรม ก็ตั้งแต่ต้นมาก็ใจ๊เวลาปอสมควร แล้วก็สำหรับวันพรุ่งนี้ศรัทธาก็จะได้ฮับฟังก๋านเตสน์เตสนาธรรมแบบพื้นเมือง ธรรมเตสนายังอยู่ในผูกตี้สี่ ในเรื่องของกรรมกาดำ เป๋นธรรมเตสนาตี้เป๋นชาดกเนาะ ครับ สอดแทรกข้อคิดคติธรรม ตลอดเถิงปริศนาธรรม คำถามตี้อยู่ในธรรมเรื่องนั้นๆ เช่น ตี้ผ่านมาก็เปิ้นได้เอ่ยเถิงเรื่ององค์ธรรมแห่งก๋านตรัสรู้ หรือธรรมเป๋นโอสถ ธรรมตี้เป๋นยา ก็คือสัมโพชฌงค์ทั้งเจ็ด เปิ้นก็จะได้อธิบายนะ ในบทสวดจริงๆ ของสัมโพชฌงค์แล้ว ก็ขึ้นต้นด้วยอะหยัง ก็คือ สะทะวิปิปัสสะอุ สะก็คือสติ ทะก็ธรรมวิจยะ สะทะวิ มีวิริยะความเพียร เป๋นต้นเนาะ ในสัมโพชฌงค์เจ็ด สุดท้ายก็คือตั๋วอุเบกขา อุเบกขาธรรม ก๋านละวางจากอัตตา อัตตาคือตั๋วตน เพราะทุกสิ่งเป๋นอนัตตา ล้วนบ่มีตั๋วตน บ่ไปยึดมั่นถือมั่น ในสังขารร่างก๋ายคนเฮามีเสื่อมเป๋นธรรมดา ทุกคนเกิดมาก็ต้องดับ สิ่งนึ่งเกิดขึ้น สิ่งนั้นก็ต้องดับเป๋นธรรมดา เมื่อเฮาเกิดก็ต้องมีต๋าย ถ้าบ่อยากต๋ายก็ต้องบ่เกิดอะ เนี่ย อันนี้ง่ายๆ ตี้เจ้าชายสิทธัตถะหาสัจธรรมความจริงอะ อย่างใดอย่างมันเกิดอะ ตี้เกิดกั๋นอยู่นี่ เดี๋ยวก็สุคติเนาะ เดี๋ยวก็เตวดา เดี๋ยวก็พรหม เดี๋ยวก็ลงนรก ก็มีภพภูมิต่างๆ เป๋นทุคติภูมิหลาย ก็เลยค้นพบสัจธรรม บรรลุอริยสัจสี่ มองเห็นความจริงของธรรมชาติ จ๋นบรรลุอนุตตรสัมมาสัมโพธิญาณ เข้าสู่พระนิพพานในที่สุดนะ ก็ได้นำธรรมคำสอนมาแสดงหื้อกับพุทธศาสนิกชนตังหลายได้ปฏิบัติ ก็การแสดงพระธรรมเตสนาปอสมควรแก่เวลา ยุติลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เจริญปอนเน้อ ธรรมะสวัสดี ติดตามกั๋นต่อวันพรุ่งนี้